自動駕駛係運輸新趨勢之一，但美國有人坐自動駕駛的士嘅時候被困。Why is this happening to me on a Monday? I'm in a Waymo car. Connected to rider support. This call may be recorded for quality assurance. This car is just going in circles. 美國洛杉磯企業家瓊斯上個月搭乘Waymo自動駕駛的士前往機場途中遇到呢個情況，客服知道之後就同佢聯絡。It's circling around a parking lot. I got my seatbelt on. I can't get out the car. Has this been hacked? What's going on? I feel like I'm in the movies. 瓊斯亦話自己覺得頭暈，客服同佢道歉，話佢哋嘗試令的士停落嚟，亦建議瓊斯嘗試使用Waymo應用程式解決，表示佢哋冇辦法遠程控制的士。最後過咗大約5分鐘，的士打轉8個圈，終於停落嚟。瓊斯事後話因為運氣好，遇到航班延誤，最終趕得切上飛機。但佢對今次體驗覺得失望同埋困惑，冇辦法判斷自己係同人工智能定係真人對話。Waymo 公司之後表示，所有支援人員都係經過培訓嘅真人操作員。今次事故已經透過例行更新軟件解決，並話已經嘗試聯絡瓊斯去到跟進。據報，Waymo喺三藩市、洛杉磯、鳳凰城等地提供自動駕駛的士服務。佢哋嘅的士曾經幾次發生碰撞事故，導致1隻狗死亡同埋1個單車手受傷。公司需要幾度召回的士。舊年5月，一架的士撞上電線桿之後，公司召回咗672架的士，更新軟件，希望避免再發生事故。無線電視記者梁竹偉報導。